บ่เฮ็ดเอาจริงเอาจังมันบ่ได้แล้ว เขาถามมาความนั้นความนี้ หรือแชทมานี่ เบิ่งซื่อๆ อ่านซื่อๆ แต่ว่าบ่ตอบ ถ้าเขาอยากได้คำตอบอีหลี เขาก็ว่า จะติดต่อแอดมินได้ที่ไหน จั่งซี้นะ แล้วก็บอกว่าไปหาอันบัวแก้วเด้อ แต่ว่าบ่ได้ตอบ ได้คิดเอา ข้องไปของเขาเอาเองดอก ถ้าตอบแล้วมันสิต่อกันไปเรื่อย นั่นแหละ จั่งว่าบ่ตอบ บ่ค่อยตอบ พวกแชทมาต่างๆ นี่บ่ตอบ แต่อ่านให้เขาอยู่ มามื้อละเป็นร้อยๆ พุ้นล่ะ ปิ๊งปัง ปิ๊งปัง ว่าจะเปิดโทรศัพท์ รัวเลย หังบ่ตอบ มันหลายโพด ส่วนมากก็ถามเพื่อสิเอาคำตอบ เพื่อสิไปตอบคำถาม คือพญาอ้วนถามนั่นล่ะ ถามไปเบิดเอาโลด อันนั้นเป็นจั่งใดนี่ไปเบิด ไล่ไปเบิดนั่นแหละ ถามสมาบัติ 8 ก็ตอบให้สมาบัติ 8 ตอบให้เรื่องอารมณ์พร้อม เข้าแบบนี้ เข้าแบบนี้ อารมณ์แบบนี้ ความรู้สึกแบบนี้พร้อมเลย แล้วก็นั่งนอนหลับ คือเก่าลาวล่ะ บ่แม่นลาวสิเอาไปกุมเฮ็ดเด้ เพิ่นได้วิธีการแล้ว บ่แม่นเด้ว่ากูสิไปกุมเฮ็ดให้มันได้คือเพิ่นกันนา บ่แม่น 5 นาที ก็จั่งซั่นล่ะ ยังบ่แล้ว อันนั้นสมาบัติยังบ่นั่น แล้วเฮาเฮ็ดไปเรื่อยๆ บ่ได้ไปซีเรียสมันดอก ตัวนั้นมันเป็นเครื่องข่มซื่อดอก เครื่องข่มกิเลส แต่ว่าก็มีผลมาก มันเป็นของที่เนื่องกัน ถ้าบ่มีเครื่องข่มกิเลส กิเลสคือตัวเฮาคิดอยากได้ อยากดี อยากมี อยากเป็น ปรุงแต่งไป ปรุงแต่งไป เรื่องนั้นเรื่องนี้ เกิดไหลไปตามอารมณ์ของมัน หาหม่องจบหม่องสิ้นบ่ได้ ฉะนั้นก็ต้องมีการเข้าฌานเป็นธรรมดา เป็นเครื่องข่มไว้ บ่ให้มันเดินหน้า บ่ให้มันเดินหน้าไป บ่ให้มันคิดมาก เฮ็ดไปเรื่อยๆ ตัวสิเอาจริงมันบ่ได้ยากดอก มันอยู่นำสัมมาทิฏฐิ มีความคิด มีความเห็นโดยถูกต้อง ตามธรรมดาในโลกนี้ล่ะ ถ้าบ่มีคนดีก็บ่มีคนชั่ว ถ้าบ่มีคนชั่วก็บ่มีคนดีล่ะ คนดีนั่นแหละ เป็นที่ยกย่องคนชั่วให้เป็นจุดเด่นขึ้นมาว่าเป็นคนชั่ว เป็นคนเลว ก็คนเลวนั่นแหละ เป็นเครื่องเปรียบเทียบว่าให้เป็นคนดี นะ ในโลกนี้มันก็มีอยู่สองอย่างนั่นแหละ ถ้ามันเป็นคู่ มันเป็นยมกะ เป็นคู่คู่ ยมกะ อยู่ที่เฮาว่าเฮาสิปฏิบัติโตแบบใด แต่ว่าร้อยทั้งล้านนี่ ถ้าบ่ได้ยินได้ฟังธรรมพระพุทธเจ้า บ่ฮู้จักดอกคำว่าดี คำว่าชั่ว บ่ฮู้ นี่หมายถึงเอาคนเบิดโลกล่ะ 99.99 เปอร์เซ็นต์ ในคนเบิดโลกนี่ บ่ฮู้ดี บ่ฮู้ชั่วก็แล้วกัน แล้วก็บ่ฮู้ตัวว่าเป็นตัวหลงซะด้วยซ้ำไป มันเป็นจุดน้อยๆ หนึ่งเด้ในพุทธศาสนา ที่ฮู้จักว่าอันใดดี อันใดชั่ว อันใดผิด อันใดถูก อันใดควรปฏิบัติวางตัวและการกระทำแบบใด ส่วนมากก็ยึดเบิดในร้อย ใน 99.99 เปอร์เซ็นต์ ที่เข้าใจว่าดี ก็คือยึด ยึดว่าดี อวดอ้างว่าดี ยกตัวว่าดี ยกตัวว่าเด่น อวดอ้างว่ากูทำถูก ถึงสิทำดีก็ซ่าง แต่ว่าในดีบางอย่างก็เอาไปหาข่มเหงคนเด้ นั่นน่ะคือคำว่าหลง หลงดี ติดดี ก็มีมานะทิฏฐิในความดี ในความหลงดีติดดีอยู่ อันนี้พูดถึง อย่างเช่นศาสนาอื่นๆ ที่เขาเจ้าทำดี แล้วเขาเจ้าทำดีต้องประกอบไปด้วยชื่อเสียงเด้ ประกอบไปด้วยชื่อเสียง ยศถาบรรดาศักดิ์ แล้วก็อ้างคุณความดี บ่คือพุทธศาสนา พุทธศาสนายิ่งดีเท่าใด ยิ่งปิดบังคุณของตน มีพระโสดาบันเป็นต้น พระอรหันต์เพิ่นหังบ่ว่าหยังแล้ว หังธรรมดายิ่งกว่าคนธรรมดาซะอีก เป็นธรรมดา เป็นยิ่งกว่าคนธรรมดา นั่นแหละจั่งว่า ยิ่งมีดี ยิ่งปิดบัง คือนับตั้งแต่พระโสดาบันขึ้นไป พระโสดาบันบรรลุเท่านี้ก็ปิดบังไว้เท่านั้นแหละ บ่ได้อวดอ้างว่ากูเป็นโสดาบัน กูเป็นสกิ กูเป็นอนาคา กูเป็นอรหันต์ บ่มีดอก แต่ผู้ใดถือว่าเจ้าของดี อันนั้นแหละคือยังเลวนะ ไปจั่งซั้นเด้ เฮาจั่งว่าในพุทธศาสนาเท่านั้นที่ชี้ออกได้ชัดแจ้งที่สุดเลย ในทุกศาสนาที่ผ่านมานี่ ศึกษามาหลายคักก็เด้ บ่แม่นว่าบ่ได้ศึกษาเด้ บ่แม่นเอาแต่พุทธเด้ ศึกษามาเบิด ในของคริสต์จั่งซี้ก็มีสองนิกายใหญ่ๆ เฮาก็ศึกษาสองนิกายนั่นแหละ คาทอลิกกับโปรเตสแตนต์นั่นแหละ ก็ศึกษามาคือกัน นี่มีนิทานเป็นที่มาคล้ายๆ กันดอกพวกนั้น ก็มีเอวา อีอาดัมคือกันล่ะ นั่นก็เลย ของอิสลาม อิสราเอลนั่นก็คือกันนั่นแหละ ก็มีเอวากับอาดัมคือกัน เป็นเรื่องแต่งอันหาข้อมูลเข้าความจริงบ่ได้ ของอิสลามบอกตรงๆ โลด เป็นเรื่องแต่ง แต่ของคริสต์มีพยาน มีหลักฐาน มีพ่อ มีแม่ มีสถานที่เกิด มีปู่ย่าตายาย อันนี้ยังเชื่อถือได้ แล้วก็ดำรงชีพโดยการมีเมตตาคือกันนะ เป็นหลักการแบบเดียวกันกับศาสนาพุทธ สิต่างกันตรงที่ว่า มีการถือเอิ้นว่าดับทุกข์ ดับทุกข์ก็คือมีพระนิพพานนั่นแหละ แล้วของคริสต์เพิ่นไถ่บาปให้พระเจ้าไถ่บาปให้ แล้วก็คนทำผิดมากะ เอิ้นว่าหยังล่ะ หรือว่าตายไปแล้วก็มีแต่ว่าไปอยู่นำพระเจ้า มันมาต่างตรงที่ว่าพระเจ้าเป็นผู้เสกสรรดลบันดาลอันนั้นอันนี้ให้นั่นนะ อันนั้นก็ไปคือกันกับพวกเขาซะ พวกเดียวกันซะ หรือพวกอิหยังล่ะ ฮินดู ฮินดูหลายพระเจ้าโพด จำชื่อก็บ่ได้ ฮินดู หลายพระเจ้า บัดนี้เฮามาลงตัวได้ก็มาศึกษาพุทธศาสนานี่แหละ มากกว่าหมู่ พวกอื่นๆ บ่ได้ศึกษามากดอก ศึกษาแค่ว่าอ่านอย่างละจบ ละจบ ละจบไปก็พอ เพราะว่าเฮาศึกษาในพุทธศาสนาไว้แล้ว พออ่านอันนี้เฮาก็เทียบกัน เทียบไป เทียบมา เทียบมา เทียบไป มันก็ลงตัวได้ อันอื่นๆ ศาสนาอื่นๆ เป็นเทวนิยม พระเจ้า พระพรหม พระศิวะ พระนารายณ์ แล้วก็หลายๆ อันที่เป็นสิ่งศักดิ์สิทธิ์ แต่ในบัดนี้ตามชีวิตจริงของความเป็นจริงของคนและสัตว์ทั้งหลายแหละ สัตว์โลกย่อมเป็นไปตามกรรม บ่ได้เป็นไปตามผู้อื่นเสกดลบันดาล ใส่มหิทธิฤทธิ์ บ่ได้เป็นไปตามนั้น เฮาบ่ได้เปรียบเอายากปานนั้น อยากกินข้าวกินน้ำ เฮาก็หากินเอาเองนะ บ่แม่นว่าพระเจ้ามาเสกสรรให้เด้ เนี่ย มันเบิ่งเอาง่ายๆ เท่านี้แหละ สัตว์โลกเป็นไปตามกรรม ตนแลเป็นที่พึ่งของตน อยากเป็นหยัง อยากเป็นครู อยากเป็นหมอ อยากเป็นตำรวจ อยากเป็นทหาร คนผู้นั้นต้องดิ้นรนขวนขวายเอาเอง บ่แม่นผู้ใดดลบันดาลให้ ถ้ามันดลบันดาลให้ได้ หรือว่ามันขอได้ มันบ่มีคนทุกข์จักคนดอก อีกอย่างหนึ่ง ถ้ามันขอได้ก็คือว่าบ่มีผู้ใดเหลือรอดแล้วจักคนอยู่ในนี้ เวลาซังไผก็สิขอให้ผู้นั้นตาย ผู้นั้นก็สิขอให้เฮาตายคือกัน เฮาก็ขอให้เขาตายคือกัน นี่แหละ จั่งมาเบิ่ง มาเปรียบเทียบเอา ในโลกนี้ก็คนดีนั่นแหละ เป็นที่เด่นขึ้นมา เป็นที่นิยมชมชอบขึ้นมา ก็เฮ็ดให้บุคคลอีกผู้หนึ่งว่าเป็นคนชั่ว ก็คนชั่วนั่นแหละ เป็นเครื่องประกอบ ก็เฮ็ดให้อีกบุคคลผู้หนึ่งกลุ่มหนึ่งเป็นคนดี บัดนี้อยู่ที่เฮาสิใช้สติไปในทางใด สติจึงเป็นที่สำคัญที่สุดในการปฏิบัติธรรม สตินี่เป็นเครื่องประคองในขณะที่เฮาบ่ทันหลับ ว่าไง ประคองหยัง ประคองว่าสิเฮ็ดผิด สิเฮ็ดถูก แล้วก็คำว่าผิด คำว่าถูกก็แยกแยะออกมาว่า เฮ็ดให้ผู้อื่นเสียชีวิตและทรัพย์สินเดือดร้อนและเสียหายบ่ ถ้าเฮ็ดให้ผู้อื่นเสียชีวิตทรัพย์สินเดือดร้อนและเสียหาย ก็เท่ากันกับว่าเฮ็ดให้เจ้าของนั่นเอง สิ่งทั้งหลายทั้งปวงย้อนขึ้นมาหาเจ้าของเบิดในการกระทำนะ จั่งว่า ในคำสอนพุทธเจ้า เพิ่นจึงเอา ทานขึ้นก่อนหมู่ ทานคือการให้ อีกอย่างก็คือการให้เป็นการสื่อสารที่ดีที่สุดของหมู่มนุษย์และสัตว์ทั้งหลาย ธรรมดา หมู่มนุษย์และสัตว์ ก็คำว่าทานนี่เป็นเครื่องบ่งบอกหรือการแสดงน้ำใจ แต่ว่าเพิ่นว่าเป็นความเมตตาต่างหาก เป็นความเมตตา บ่งบอกถึงความแสดงน้ำใจ แต่ว่าคำว่าเมตตานี่ ถ้าในทางพุทธศาสนานี่แยกออกชัดเจนมากเลย คือเฮ็ดได้ซ่อยเหลือไผสิ่งใดก็ตาม ในคนและสัตว์ บ่ได้หวังสิ่งใดตอบแทน นั่นเอิ้นว่าเมตตา แต่ว่าเมตตาของอย่างอื่นที่ว่ายังมีความยึด อันนั้นบ่ได้เอิ้นว่าเมตตา แม้นสิมีการซ่อยเหลือก็ซ่าง ซ่อยเหลือเพื่อที่จะให้เกิดคะแนนเสียง ซ่อยเหลือเพื่อที่จะให้เกิดค่านิยมแก่ตน ช่วยเหลือเพื่อมีสิ่งใดสิ่งหนึ่งที่ตัวเองปรารถนา อันนั้นบ่ได้เอิ้นว่าเมตตาเด้ ทำสิ่งหนึ่งเพื่อแลกสิ่งหนึ่ง ยังมีความยึดอยู่ นี่เอิ้นว่ายึด ยึดในทานเด้ ยึดในทาน แล้วก็หวังผลจากการให้ทาน หวังผลจากการให้ นี่บ่ได้เอิ้นว่าเมตตา ทำสิ่งหนึ่งเพื่อแลกสิ่งหนึ่ง ต่างกัน คือเฮามา คือใส่บาตรนั่นแหละ ใส่บาตรหรือไปหาตระเวนไหว้พระวัดนั้นวัดนี้ก็ตาม ไหว้สิ่งศักดิ์สิทธิ์หม่องใดก็ซ่าง ไหว้ก็เพื่อที่จะให้เขาเหล่านั้น ที่เข้าใจว่าเป็นสิ่งศักดิ์สิทธิ์ดลบันดาลความสุขสมหวัง ความสำเร็จให้กับเจ้าของนั่นเองนะ นี่แหละมันต่างกันหลาย ทานของพระพุทธเจ้าเป็นทานที่ประกอบด้วยเมตตา กรุณา มุทิตา อุเบกขา พร้อม นี่คือทานแท้ ทานแท้ๆเลย สละออกแท้ๆเลย เมตตาแท้ๆเลย บ่มีการหวังผลตอบแทนใดๆทั้งสิ้น แม้กระทั่งคำขอบคุณนั่น สิไปว่าอิหยังกับหวังให้เป็นนั่นเป็นนี่ ได้นั่นได้นี่ นี่จั่งเป็นเมตตาแท้ กรุณาแท้ก็ซ่อยเหลือนำกันนั่นแหละ เดียวกันนั่นแหละ กับเมตตากรุณา แต่ว่าเฮาหมายเอาในความหมายของพระพุทธเจ้า เฮาบ่ได้หมายเอาความหมายของอย่างอื่น กรุณาคือการเข้าไปซ่อยเหลือ มุทิตาก็คือการร่วมยินดีกับบุคคลที่ได้ดีนี่ บัดนี้เพิ่นแยกแยะ ในพุทธศาสนาแยกแยะเด้ ยินดี หรือโมทนานั่นเอง กับบุคคลที่ได้ดีนี่เพิ่นสิแยก บ่ได้ยินดีเด้ กับคนที่ว่าได้ดีเพราะการทำบาปมา ได้ดีเพราะการแย่งชิงมา เพิ่นบ่ได้ยินดีเด้ ได้ดีเพราะว่าการหาสัตว์มาขายได้มากนี่ เพิ่นบ่ได้ยินดีเด้ นี่แยกให้มันเป็น นั่นแหละ มันสิต่างกันหลายระหว่างคำสอนพุทธเจ้า ล้วนแล้วตั้งแต่บ่ให้ยึดมั่นถือมั่นนั่นเอง ล้วนแล้วแต่เป็นการปล่อยวางนั่นเอง ปล่อยวางในทาน ปล่อยวางในเมตตากรุณามุทิตาและอุเบกขานั่นเอง แยกให้มันเป็น คำว่าอุเบกขาจังซี่ บัดนี้จ้ะ อุเบกขานี่คือบ่มีอารมณ์เลย ในความเข้าไป ในความเข้าไปเห็นในสิ่งนั้นๆ แล้ววางได้หรือบ่วางได้ แต่ว่าอุเบกขาของคนทั่วไปที่บ่มีธรรม ที่บ่มีความจริงในตนเอง บ่มีความจริงใจกับตัวเอง แล้วก็บ่รู้แจ้งโดยอริยสัจได้แท้จริง ถ้าเป็นลูกเป็นหลานเฮ็ดผิดกับเจ้าของ ก็ซ่างมันดอก นั่นคืออุเบกขา คือบ่เอาเรื่อง บ่เอาโทษ แต่ว่าถ้าเป็นผู้อื่นเด้ มันบ่อุเบกขาแล้ว มันต้องเอาคืน ไปจั่งซั้น นี่ มันสิค่อยๆแยกจากจั่งซี้ล่ะ ค่อยเหลื่อมล้ำกันออกไปแบบนี้ ไม่ว่าแต่ละคน แต่ละคน พวกเฮาน่ะพยายามเดินตามคำสอนของพระพุทธเจ้าให้มันตรงเถอะ บ่ต้องไปหวังหยังมัน คำว่าหวัง คาดหวัง เนี่ย มันสิเป็นทุกข์เพราะว่าความหวัง ถ้าเฮาให้ทาน ให้ทานประกอบอันไปด้วยเมตตา คือไม่เป็นเจ้าของทาน ไม่หวังผลในทาน ให้เข้าใจว่าการให้ทานเนี่ย ถ้าแม่นโลก โดยภาษามนุษย์เฮาก็แค่ว่า การให้เป็นการสื่อสารที่ดีที่สุดในของหมู่มนุษย์และสัตว์ทั้งหลาย เป็นเครื่องผูกจิตผูกใจนะ เป็นเครื่องแสดงไมตรีจิต ที่มีต่อกัน แล้วก็เฮาเอาคำว่าเมตตาเข้ามา คือว่าเฮาให้สิ่งนี้ ให้ทานกับบุคคลผู้นี้ สัตว์เหล่านี้ นี่ ไม่หวังสิ่งใดตอบแทน ถ้าเฮาซ่อยเหลือคน เฮ็ดให้คน ทานให้คน เปรียบดุจดังว่าเฮาทานให้กับสัตว์เดรัจฉานประเภทที่ว่าไม่เป็นเจ้าของ อย่างเช่นว่าเฮาเอาอาหารให้ปลา นี่ เอาอาหารให้นก ปล่อยนกปล่อยปลา นี่ สัตว์เหล่านั้นเฮาบ่ได้ไปมีความหวังว่ามันสิมาสร้างชื่อเสียงหยังให้เฮาเด้ มันสิซ่อยเฮ็ดให้เฮาได้ตำแหน่งหน้าที่การงาน มันสิซ่อยเฮ็ดให้เฮาได้เสียง เฮ็ดให้เฮาได้คะแนน จั่งซี้ อันนี้ เวลาซอยเหลือคนก็เทียบซะจั่งซั้นก็ได้ บ่หวังหยัง เพราะสัตว์เหล่านั้นบ่กลับคืนมาซ่อยไผได้ เทียบใส่ เหมือนกับถ้าสิเว้าหม่องมันสุดอีกอย่างหนึ่งคือว่าทานคือเฮาไปขี้นี่ เฮาบ่คิดถึงมันเลย นั่น นั่นแหละ เฮาบ่คิดถึงมันซะเลยในเหล่านั้น ละเอียดอยู่เด้อ เมตตา กรุณา มุทิตา อุเบกขานี่ บางคนที่บ่ถึงธรรมแท้ เมตตาก็เมตตาหยัง ก็ใช้คำว่าเมตตาซื่อๆ เด้ นั่นเป็นแค่คำเว้า เป็นวาทกรรมซื่อๆ เด้อันนั้น แต่ว่าใจแท้ๆ มันเมตตาบ่ บัดนี้สมมุติว่าได้เคยซ่อยเหลือผู้นั้น ซ่อยเหลือผู้นี้ แล้วบุคคลผู้นั้นสักมื้อหนึ่งไปเฮ็ดถืกผิดใจเจ้าของเด้บัดนี้ ไปผิดใจเจ้าของนั่น เนรคุณเอ้ย นั่น มันทวงทันทีเลย เห็นไหม คนเนรคุณ ถ้าบ่มีกูมื้อนั้น สูบ่ได้มีมื้อนี้ดอก นั่น นี่บ่ได้เอิ้นว่าเมตตา ทำสิ่งหนึ่งเพื่อแลกสิ่งหนึ่ง บ่ได้เอิ้นว่าเมตตา ยังมีการช่วยเหลือเพื่อหวังผลประโยชน์ อันนี้เฮาบ่สนใจในตัวนั้น ซ่อยแล้วแล้วไปเลย แม้มันสิกลับมาฆ่าเฮาก็ซ่าง บ่มีความโกรธ แม้แต่วาระจิตเดียว คือความคิดขึ้นมาน้อยๆ หนึ่งที่เฮ็ดให้เฮามีอารมณ์จั่งซั้นน่ะ บ่มีเลย นี่จั่งเป็นแท้ เอิ้นว่าเมตตาแท้ ให้แท้ ทานแท้ จาคะแท้ อภัยทานแท้ อยู่ในนี้แหละ กรุณาก็ซ่อยเหลือแท้ เมตตา กรุณา มุทิตา ถ้ายินดีก็ยินดีแท้ บ่ได้ยินดีเพื่อหวังผลสะท้อนกลับ เฮาบ่ได้หวังให้มันเอฟเฟกต์คืนมาหาเฮาดอก ไปร่วมยินดีกับเขา จั่งซี้ แล้วก็ยินดีจริงๆ แล้วก็ยินดีเฉพาะที่เป็นสัมมาทิฏฐิ แล้วก็บ่ได้หวังให้คนเหล่านั้นกลับคืนมายินดีกับเฮาเองดอก เฮาอาจสิเคยไปร่วมยินดีในการรับปริญญาของลูกผู้นั้นผู้นี้ จั่งซี้นะ หรือว่าไปงานเลี้ยงเขาในการนั้นนี่ ไปส่งซอง ไปอิหยัง ส่งการ์ดแสดงความยินดี แต่ว่าบาดถึงงานเจ้าของมาปุ๊บ นั่น อีนั่นบ่มา ครอบครัวนั่นบ่มา ทั้งๆ ที่เฮาไปเนาะ นั่น ไปจั่งซั้นเด้ ทั้งๆ ที่เฮาไป เห็นบ่ โอ้ย ฮู้จั่งซี้บ่ไปซะดีกว่า นั่น มันยังหวังอยู่ เห็นบ่ล่ะ นี่แหละ คำว่าเมตตาอัปปมัญญาพรหมวิหาร คือพรหมวิหารสี่ อยู่อย่างพรหมนี่สบาย ไม่มีความกังวลเร่าร้อนเด้พรหมนั่น นี่แหละ เพิ่นจั่งว่า เพิ่นแยกระหว่างสวรรค์กับพรหมมันเป็นจั่งใด ที่จริงกับสวรรค์อันเดียวกันนั่นแหละ แยกระหว่างอารมณ์ต่างหากล่ะ คนที่ได้ฌาน 1 2 3 4 5 6 7 8 ได้ฌาน 1 2 3 4 5 6 7 8 เมื่อสิ้นชีพไปแล้วนี่ ตายในฌาน ก็ไปอยู่ในพรหม เพราะว่าหยังคือว่าไปเป็นพรหม แต่เพราะว่าไม่มีนิวรณ์ ไม่มีความกังวล นี่แหละ มันต่างกันหม่องนี้ ส่วนเทวดายังมีนิวรณ์ ยังมีกังวลอยู่เด้ ไปแบบใด บางคนก็เป็นไปโดยอำนาจนึกถึงพุทโธ ธัมโม สังโฆ บางคนก็เป็นไปโดยอำนาจของการภาวนา สวดมนต์ อำนาจของการนึกถึงทาน จั่งซี้ อำนาจของการรักษาศีล นึกถึงศีล มีศีลก่อนตาย นี่ไปสวรรค์ แต่พวกเราพรหมทั้งหลายนี่ไปโดยอำนาจของฌาน เอาเถอะหน้า เขาบ่ต้องอิหยังไปลึกล้ำอิหยังมันดอก จับลมหายใจ มีอาการมุบมุบมับมับ ขนหัวลุกขนพองสยองเกล้า หรือจับจุดอุณาโลมได้ ส่ำนี้มันก็เป็นแล้ว มันบ่มีนิวรณ์ คือบ่มีความกังวล เข้าใจบ่ จะต้องหวด ไปละมาบ่ฮึ เอ้า ไปตายทางใดล่ะ ได้ต้องฮอดตายแล้วติ นั่นแหละ ยายทองใส ความบ่มีกังวล เพ่งอยู่ในอารมณ์เดียว อันนั้นแหละ ส่ำนั้นแหละเป็นพรหม เว้นไว้แต่อนันตริยกรรม ฆ่าคนมาเท่าใดก็ซ่าง ลักของเขามาเท่าใดก็ตาม ปล้นจี้อิหยังมาก็ตาม แต่ว่าบาดสิตายนี่ จับลมหายใจอยู่ในอารมณ์เดียวได้ เป็นพรหม นั่น บางคนเขา อีเย็นมันสิคิดว่าจั่งซี้เลย เฮ้ย ถ้าเขาฟังสิ ก็ซั่นก็เฮ็ดผิดแม่งเบิดซุแนวแล้วล่ะ บาดสิตายกูจั่งนึกเอา ว่าซั่น บ่มีทางก็แล้วกัน ตั้งมากุมฝึกอยู่จั่งซี้ก็ยังพอแฮงอยู่ แม่นบ่เย็น บาดสิตายกูจั่งไปนึกเอา ว่ะ ก็เฮ็ดผิดแม่งเบิดซุแนวซะก่อน ว่าซั่น บ่มีทาง ถ้าเฮ็ดผิดไปแล้ว มันก็ต่อ ต่อ ต่อ ต่อไปเรื่อย ต่อเรื่องราวนั่นแหละ แล้วเรื่องราวต่างๆ น่ะ เข้ามาขุ่นมัวอยู่ในหัวใจ เฮ็ดจั่งใดสิไปเฮ็ดได้ มันก็กังวลเร่าร้อน กระวนกระวาย หาวิธีเอาตัวรอด หาทางออก โยนความผิด มันสิคิดแต่อยู่ในจั่งซั่น เฮ็ดจั่งใดสิไปสงบได้ เฮ้ย แม่นบ่ล่ะ เห็นหลวงเทศน์ เอ้า คนสิบ่มาจับเอาตัวนี้บ่ ว่าซั่น โอ้ย แต่บักแหล่มันมาอยู่ซุมื้อ มันก็ยังเป็นบ้าอยู่ ป่วงอยู่ แม่นบ่แหล่ สอนอยู่ซุมื้อซุมื้ออยู่นะ ถ้ามันบ่ได้จำเป็นในการฆ่าสัตว์ เบียดเบียนสัตว์หยังก็แล้วแต่เถอะ แต่เฮาหามาดำรงชีพโดยปกติ บาปมันก็บ่แฮงดอก ฆ่าปูฆ่าปลาอิหยังก็แล้วแต่เถอะนา ที่เอามาทำเป็นอาหารเนี่ย ฆ่าแมงหยังก็ซ่างเถอะ มันบ่ปานใดดอก ส่ำสะเก็ดไฟฟงไส้นี่แหละ แต่ว่าอันนี้ไปเถอะความคึกคะนอง อยากว่า ไปหาเอามิ่ม มันไปทำลายบ้านเขา ในบ้านเขาหลังนั้นมันมีหยังแหน่ แหล่งอาหารก็ของเขาคือน้ำเผิ้งน้ำมิ่มนั่นเองเนาะ ลูกเต้าเหล่าหลานเขามันหยังก็โตหนอนเอาโตอ่อนทั้งหลายแหล่นั่นแหละ นั่นแหละเอิ้นว่าทำลายให้ผู้อื่นเสียชีวิตและทรัพย์สิน บ่ได้หมายถึงแต่คนเลยนี่ เว้ารวมๆ เบิด คนเขาก็ปืนยิงหัวซั่นตั่ว เพิ่นห้ามฆ่าสัตว์ก็จริงอยู่ แต่แยกเอาติ ถ้าว่ามันบาปแท้ เพิ่นก็ให้กินแต่มังสวิรัติซั่นตั่ว เนาะ ก็มีกะแท้กะบาปอยู่ดอก แต่ว่ามันก็เป็นไปตามคุณของสัตว์นั้นๆ พวกเขาทั้งหลายเหล่านั้นก็อาศัยคนกินนั่นแหละ หอยก็ดี กุ้งก็ดี ปูปลาก็ดี บ่ซั้นเพิ่นก็ห้ามเด็ดขาดซั่นตั่วเนาะ เพิ่นห้ามภิกษุกินงูกินหมาเนาะ คนอื่นเพิ่นบ่ห้ามเด้ล่ะ คือกินอยู่เบิดบ้าน กินอยู่หลายหม่องอยู่เด้ล่ะ กินเป็นหมู่บ้าน หมู่บ้านกินแบบนิยมเลย โอ้ย ทั้งจีนทั้งเวียดนามทั้งคัก เป็นโตเป็นโตสับใส่ปานว่าเป็ดพะโล้ ปานเป็ดนึ่ง หมาดำหมาแดงมีเบิดนั่นแหละ งูมันนั่น หลายอย่าง แยกเอาตั่ว เฮาก็ไปแยกแยะเอา เฮาบ่ได้สอนให้เบียดเบียนสัตว์เด้ล่ะ หาลางคนว่าอีหยัง พวกอาศัยสัตว์ว่าซั่น แม่มึงบอกว่าอาศัยสัตว์ว่ะ พวกนี้ พวกอาศัยสัตว์ พวกหากินกับสัตว์ว่าซั่น ไผบ่หากินกับสัตว์ มันมีอยู่บ่ในโลกนี้เนาะ แม่นบ่พวกเจ้าว่า คิดเบิ่งดีๆ เด้ ฝุ่นปุ๋ยเอาไปใส่ต้นไม้ต้นฮุ่ง มันแม่นหยัง ก็บ่ขี้งัวขี้ควายเนาะ ขี้งัวขี้ควายนั่นแหละ ก็อาศัยสัตว์ว่าซั่น ขี้เป็ดขี้ไก่มัน ก่อนสิมาคิดแนวนี้ได้ มันสแต็กหยังมา แต่มันบ่กินปูกินปลาวะ เนาะ อีคุณ บ่ได้สะออนเด้ เว้าความจริง มันสิผิดหยังวะ ความจริง แต่คนทำผิดอิหยังมาบักมากๆ นายนิรบาลเอาไปสอบถาม พญายมสอบถาม โห คนนี้มันคือเว้าซื่อแท้ เฮ็ดผิดอิหยังก็บอก บ่ตั๋วจักอย่างเลย แนวนี้ก็มี ขึ้นสวรรค์ เพราะว่าสัจจะก็ยังมีเนาะ มันก็บ่แม่นผิดบาปอิหยังบักใหญ่พอสิเป็นลงนรกดอก แต่ว่ามันก็คิดได้อยู่ส่ำนั้น แต่ว่าเพิ่นว่า โอ้ อีนี่มันเป็นคนมีสัจจะนะ ก็ลักบักถั่ว ลักบักหุ่ง ลักข้าวโพด ลักปลาข่อนจั่งซี้นะ แต่เขาถามว่าเจ้าเคยลักนั่นลักนี่บ่ เคยลักหยังแหน่ มันไล่ออกมาเบิดนั่นนะ มึงลักหยังแหน่วะ ลักบักหุ่งมั่ง ลักข้าวโพดบักถั่วมั่ง ลักปลาข่อนมั่ง ลักปลาเบ็ด ลักปลาไซมั่ง มันคือมันยอมรับเบิด มันก็ว่าลัก มันเคยกินเหล้า เคยกินอยู่ หังบ่ดู เพราะเมาไปด่าไผ เนี่ย มันก็บอกจังซั่น นั่นแหละ จังซี่ก็มี ได้ขึ้นสวรรค์ก็มี ได้ก็งึดอยู่คือกัน ก็บ่ต่างกันดอกกับเทวดาเฒ่าทอง แต่ฮู้จักความมาสแต็กเหล้ามาจนเฒ่าเดี๋ยวนี้ บัดสิตายไปนึกถึงพระพุทธเจ้าขึ้นสวรรค์เฉย ก็เบิ่งตัวมันฆ่าหยังมาแหน่ เอ้า แต่ว่าคนกินเหล้าล่ะ ก็สิมีหลายอย่างอยู่ในหั่นแหละเนาะ กินเหล้าอยู่ซื่อๆ โดยบ่มีกับแกล้มมันหายากอยู่เด้ เดี๋ยวก็เอาหมูมาย่างบ่ เอาเป็ดมาบ่ เอาไก่มาบ่ กี่ปลาบ่ ลาบงัวบ่ มีเบิดตัว จังซั่น และสำคัญที่สุดพวกเฮาทั้งหลาย พยายามจดจำเอาจิตสุดท้าย แต่ว่าถ้าทำบ่มาก ทำบ่บ่อยนี่ ทำไม่มาก ทำไม่บ่อยนี่ ถ้าไม่มีการเคยชินนี่ อย่าไปหวังว่ามันจะไปคิดได้ อันที่เว้ามาค่อยเกิดกำลังใจซื่อๆ ดอก อันเทวดาเฒ่าทอง เทวดากบ เทวดาปลา เทวดาค้างคาว เว้าเพื่อให้พวกเฮาเกิดกำลังใจซื่อๆ อันนั้นมันเท่าใดล้าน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 ในหนึ่งเด้เนาะ มันธรรมดา มันเท่าใดโกฏิล้านในหนึ่งเด้นั่นน่ะ เห็นบ่ พ่อใหญ่ พูน มันธรรมดาเด้อันนั้นน่ะ เว้าเปรียบเทียบไว้ซื่อๆ เว้าให้จับเอาหม่องใด จับเอาจิตสุดท้ายซื่อๆ เด้นั่นน่ะ แต่ว่าคนนี่มันบ่ได้คือสัตว์เด้ คนนี่มีเรื่องราวมากมายสารพัดสารพันที่ปรุงเข้ามา สัตว์มันใจเดียวอยู่เด้ บาดมันใจเดียว สัตว์มันมีแต่กินกับกาม แต่ว่ามันสิจำหยัง เวลามันสิตายนั่นน่ะ ก็คือกบ กบ พระสงฆ์องค์เจ้าเพิ่นแสดงธรรมกันอยู่ มันก็เบิ่งจ้องของมันอยู่หั่นแหล้ว พวกเลี้ยงงัวมาก็หาเปิดกบ มันสิอยู่ใน หน้ากบสิเข้าไงหรือนี่แหละ อีนั่นสิไปเลี้ยงงัว ในวัดอันนั้นแหละ วัดหยังสมัยพระพุทธเจ้ากัสสปะ จักวัดหยังละ ลืมชื่อวัดแล้ว เพิ่นก็แสดงธรรมสวดมนต์ตัวเพิ่น กบ มันก็ลี้อยู่อันข้างคันนานั่นแหละ คันนาน้อยๆ ดอก มันก็ฟังเสียงม่วนไปนี่ พอแต่เปิดใบตองไปพ้อกบนี่ ค้อนฟาดหัวโป๊ะ มันก็หงายแกแด่ขึ้นเลยล่ะเนาะ อันร่างกายมันหงายแกแด่อยู่ แต่ว่าจิต คือความคิดความจำของมันพู้น มันเบิ่งพระพุ้น พุ้น มันไปฮู้เมื่อคิงอีกเทื่อหนึ่ง คือมันไปเกิดเป็นเทวดาแล้ว นี่พูดถึงกบ พูดถึงปลาดุก บัดนี้ คือภิกษุเพิ่นกำลังสวดมนต์ สาธยายมนต์ หรือว่ากำลังท่องจำบทคำสอนพระเจ้าในบทกุศลธรรมานี่แหละ ปลาดุกตัวนั้นก็ตีข้างไปตามเรือ เรือพายดอก ว่ามันเรือบักเครื่องดอก เรือพาย ภิกษุองค์นั้นเพิ่นก็เอาหนังสือมาสวดมนต์กุศลธรรมา กุศลธรรมาของเพิ่นไปเรื่อยๆ ปลานั้นก็เพลินไป เขาตีเรือเทือกเขาฝั่ง มันก็ไปตามข้างเรือนั่นแหละ เด็กน้อยหาปลาเอาส้อมสัก จะตายซ้ำ ไปฮู้เมื่อคิงอีกเทื่อหนึ่งอยู่สวรรค์ชั้นดาวดึงส์เฉยไง แน่ เป็นตาอัศจรรย์ดีอยู่ โอ้ย อันเทวดาที่ว่าได้ขึ้นสวรรค์เพราะว่าเป็นคนมีสัจจะนี่นะ เขาถามว่าลักหยังบ่ ก็ตอบไปเบิดเอาโลด ตอบฮอดลักปลาข่อน มีเบิด เอาอีหลีได้ดิ เรื่องจริงได้ดิ แต่ว่า หาอ่านเอาในพระไตรปิฎก ในบทของภิกขุนีทุสกะ มันมีอยู่ในหั่นแหละ ในพระไตรปิฎกมันก็มี ภิกขุนีทุสกะ มีอยู่ในหั่นล่ะ ในเรื่องมันก็มีอยู่ อันจริงบ่จริงเนี่ย มันก็เป็นเรื่องเฉพาะของไผของมันคือกันนั่นแหละ อันนี้ก็เลย ยืนยันก็ยืนยันเจ้าของนี่แหล้ว เจ้าของเห็นผู้เดียวเนาะ มันไปเห็นอีหลีนี่ก็เลย ก็ไปเห็นอีหลี แนวนี้มันมีอีหลีบ่น่ะ ก็นำพิสูจน์เบิ่งนั่นแหล้วเนาะ ยากว่ะ เฮ็ดเป็นอยู่ไหม เห็นบ่ยายลม เคยลักปลาข่อนบ่เจ้า บ่ผิดอิหยังมากหรอก บ่สู้ตาจุ้ย เนี่ยมันก็ผ่านไปแล้ว ถ้าเฮาคิดมาแล้วเฮามองย้อนหลัง มันกลายเป็นเรื่องตลกบ่เจ้าว่า เนาะ เฮามองย้อนหลังแล้วบ่แม่น แต่เฮามองย้อนหลังไปปุ๊บ เป็นตาอยากหัว แล้วมันสิยิ้มๆ นั่นแหละ มันบ่ได้อิหยังเลยจั่งซั้น บ่ได้คือประเภทว่า ถ้ามองระลึกนึกถึงความหลังแล้วเกิดความเศร้าหมองเด้ เกิดอารมณ์ทุกข์ ทุกข์ใจ เศร้าหมอง กังวลเรื่องนั้นเรื่องนี้ อันนั้นล่ะนรกแน่ แต่ถ้ามองย้อนหลังแล้วเกิดกลายเป็นตาอยากหัวเด้ กูแต่กี้เนาะ อันนี้บ่เป็นเด้อ บ่เป็น จั่งว่า ของพวกเฮาบ่ได้เน้นท่าทางหยังมาก แต่ว่าเน้นเรื่องใจนี่เน้นมากๆ เด้ เน้นเรื่องความคิด เน้นเรื่องความคิดอันเป็นกุศลมากๆ ถ้าคนมันคิดทางเป็นกุศลมากๆ มันก็เว้าทางกุศลนั่นตั๊ว มันก็ซึมหาซึมซับเอา หรือว่าคบเฉพาะบุคคลที่มีความศรัทธาเสมอกัน ศรัทธาธรรมคือกัน เป็นแนวเดียวกัน มันก็หาคบแต่คนจั่งซี้นั่นตั๊ว แม่นบ่ล่ะ เฮาคิดแต่แนวดี บัดไปหาผู้อื่น เว้าแต่แนวบ่ดี เว้าแต่แนวซังผู้นั้นซังผู้นี้ ชวนเว้าพื้นคน ชวนอิจฉาจั่งซั้นจั่งซี้ คือยายเตือนนี่ แม่นบ่ ยายเตือน มันก็บ่เป็นตาคบเด้ล่ะ เนาะ โตที่หนึ่งเด้เลยเจ้าอยู่บ้านนั่นก็เลย ตั้งแต่กี้ว่าท่านได้รู้จักธรรมะเนาะ จั่งซั้น รู้จักธรรมะอันหยัง ธรรมะ ธัมโม ธัมโม ธรรมเมา จั่งซั้น นั่น ถ้าเฮารู้จักแล้ว เฮาก็เฝ้าระวังความคิดเจ้าของตั๊ว เพราะทุกสิ่งทุกอย่างมันออกจากความคิดนะ คนเฮาถ้าคิดดี การเว้าก็ดี การกระทำก็ต้องดี แล้วก็การคบหมู่พวกก็เฉพาะหมู่พวกที่เป็นสัมมาทิฏฐิ มันไปหั่นเด้ นั่นแหละ จั่งว่าอยากฮู้อุปนิสัยของคน ก็อาศัยการสนทนา การคุยจาเว้ากันนี่แหละ เว้ากัน เฮามีความคิดที่เป็นสัมมาทิฏฐิอยู่แล้ว ผู้นั้นเป็นความคิดแบบใด เขาสิแสดงออกมาเองดอก สัมมาทิฏฐิมันสิเปรียบเทียบออกได้เลยว่าเป็นมิจฉา เป็นคนบ่ดีจั่งซั้นจั่งซี้ มันเปรียบเทียบออกได้ละ แยกตัวออกกันตั๊ว แม่นบ่ยายบ่ใสบัดนี้ นั่นแล้ว ก็เฮาคิดแต่แนวดีๆ อยู่แล้วนะ การเว้าก็ต้องดี การกระทำก็ต้องดี มันก็ค่อยซึมเข้ามาล่ะ พอแต่ไปคบกับอีกผู้หนึ่ง ชวนแต่เว้าพื้นคน ชวนแต่ซังผู้นั้น ซังผู้นี้ แล้วก็ยกย่องลูกเจ้าของดี หรือยกตนเจ้าของดี ผัวเจ้าของก็ดี ลุงป้าอาอาวเจ้าของก็ดี เนี่ย มันก็รู้จักกันตั๊วว่ามันเป็นแนวใด แล้วส่วนเฮานี่ เฮาเอาคำสอนพุทธเจ้าเว้าหยังมาเทียบ เทียบ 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 ตัดออก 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 มันก็แยกออกเป็นของมันไผของมันก็ นั่นแหละ แบบเป็นจั่งซั้น เพิ่นจึงว่า ธาตุดีย่อมไหลสู่ที่เดียวกัน ธาตุเสียก็ย่อมไหลสู่ธาตุเสียเช่นเดียวกัน นั่นแหละ แม่นบ่ล่ะพวกเจ้าว่า เวลาเฮาคุยกับผู้นั้นผู้นี้ มันรู้จักอยู่ในตัวเจ้าของเองเบิดนั่นแหละ ว่าผู้ใดคุยเนี่ย นี่คือธรรมะ เป็นเครื่องแยกแยะผิดชอบชั่วดี แม่นบ่ล่ะ ธรรมะของพุทธเจ้านี่แยกผิดชอบชั่วดีนี่ ควรปล่อยวางหรือบ่ควรปล่อยวางนี่ ตั้งแต่กี้เฮาบ่เคยได้ยินได้ฟัง มีแต่ธรรมเมาเนาะ ธรรมะหัวโน ธัมโมหัวแตก แจกโคตรพ่อโคตรแม่กันเด้ ถ้าเว้าเรื่องธรรมะ ด่ากันนั่นแหละ โคตรพ่อโคตรแม่มึงเอานั่นนั่นนี่ คือเอามานะทิฏฐิ เอาความคิดเห็นของตนเป็นใหญ่ ถ้าเขาบ่ลงเจ้าของ บ่ลงในความคิดเห็นเจ้าของ ก็ด่ากันละล้านไปเลยแหละ ด่าโคตรพ่อโคตรแม่เบิดเลย พวกนักบวชก็คือกัน เห็นอยู่เขาด่ากัน ถ้ามึงบรรลุมึงไม่เล่นเฟซหรอก เหี้ยสัตว์ หรือว่าเด้ มันก็เสมอกันแหละ สูจั่งเป็นคู่ปรับกัน จั่งซั้น เอาไปเอามาก็เป็นจั่งซั้น นั่นแหละเอิ้นว่าธรรมะหัวโน ธัมโมหัวแตก แจกโคตรพ่อโคตรแม่กันนี่หวา แม่นบ่ ยายคุณ เจ้าเคยได้ยินบ่แนวนี้ เถียงกันจั่งซั่นแหละ พวกทำเมาเลย เมาลาภเมายศไปก็มีแล้ว เมาพวกนี้ก็เลย อ้างแต่ว่ามีกิจนิมนต์หลาย มีพรรษาสูง มียศ พระครูพระขี้ก็สิอึดอยากหยังเนาะ เถระนั่นบ่ได้หมายเอาบวชโดนเด้ หมายเอาบรรลุธรรม แม้แต่บวชเพียงวันเดียวเลย โสดาบันขึ้นไปก็เถระแล้วเด้นั่นน่ะ การแต่งตัวครองผ้าของเพิ่นน่ะเป็นประดุจดังว่าบวชมาตั้ง 60 พรรษาพุ้นน่ะ ธรรมดาว่าเถระ คือสามเณรน้อยอุทุมพร เฮาก็ว่าพระเถระ นั่นก็ดี อุ้ย คือผู้ใหญ่เบิด เบิดทุกอย่าง เป็นผู้ใหญ่ ขึ้นเขาอยู่ผู้เดียวทีละ 7 มื้อ มันบ่กินข้าว โอ้ย สูเก่งแท้ว่ะ จั่งซั่นล่ะเพิ่น อด มื้อนี้สิอดจัก 7 มื้อ จั่งซี้ก็อดเด้ เอา 3 มื้อมั่ง เอา 5 มื้อมั่ง 7 มื้อมั่ง แล้วแต่ อยู่ประมาณนี้แหละ นั่นล่ะพระเถระ บ่ได้เกี่ยวกับรูปร่างกายเด้ ไปเอิ้นที่เณรน้อยๆ น่ารัก เขกหัวเพิ่น ตบหัวเพิ่นอยู่หั่นน่ะ นรกกินหัวบ่จัก ไปหยอกร่างกายอีหยัง บ่แม่นเด้นั่น คนละเรื่องกันแล้ว พวกเฮาฉะนั้น พยายามอันสูงสุด มันสิทำการทำงาน ขับรถขับเรือ หยังแล้วแต่ว่า พยายามนึกถึงสิ่งดีๆ เอาไว้ มีพุทโธเป็นต้น หรือธัมโมเป็นที่สอง ถ้าคิดบ่ออก ธัมโมนี่มีความกว้างขวางมาก บ่ว่าสิเป็นบทสวดธรรมคำสอนของพระพุทธเจ้า หรือสวดมนต์นั่นเองก็แม่น หรือการพิจารณากับชีวิตจริง ประสบการณ์จริงของตัวเอง เพื่อให้เห็นทุกข์ในตัวเอง เห็นสาเหตุที่ตัวเองทุกข์ หาวิธีดับทุกข์ให้เจ้าของเอง นี่ ระลึกนึกถึงธรรม พระสงฆ์ที่เฮาเคารพนับถือ หรือผู้เพิ่นที่ปฏิบัติดี ปฏิบัติชอบ สมควรเอาอย่าง จั่งซี้นะ เฮาก็นึกถึงเพิ่น หรือสิสวดสุปฏิปันโนก็แล้วแต่ ได้ทั้งนั้น นึกถึงจาคะ ความสละออกในทาน ที่ทานกับข้าวกับน้ำ อันนั้นอันนี้ ทานผ้า ทานแพ ทานอาหาร ทานยา ก็แล้วแต่ สละออก นึกถึงศีล ตั้งสมาทานศีลขึ้นมาเอาเองโลด นึกถึงศีลก็ดี บ่แม่นนึกถึงซื่อๆ อันนึกถึงซื่อๆ ไปนึกถึงไปนำ ฆ่าไปนำก็บ่แม่นเด้ คือตั้งจิตเจตนาเอาเป็นชั่วโมง เป็นวัน เป็นคืน คือพวกเฮาเฮ็ดอยู่ซุมื้อนั่นแหละ กลับไปบ้านปุ๊บก็ตั้งจิตเจตนาสมาทานศีลโลดนั่น ศีลสิเป็นเครื่องรองรับไปสู่เทวดาและมนุษย์ ไปจั่งซั้น นึกถึงความตายเพื่อบ่ให้เกิดความประมาท เวลาเฮาน้อยอกน้อยใจ ขมขื่นใจ น้อยใจเฮ็ดหยังบ่อาจสามารถที่สุดยื้อที่เจ้าของทำได้แล้วน้อยใจ ก็นึกถึงความตายมั่ง คนเฮาก็เกิดมาก็ตายแม่งเบิดนั่นแหละ มึงสิมาอีหยังกระดอกกระเดียเนี่ย แม่นบ่ล่ะ เฮ็ดคือเครียดนี่ซะก่อนก็ได้ ตายแม่งเบิดนั่นแหละ มึงสิมาหยังแต่มึง ทุกข์แต่มึงผู้เดียวบ่ ผู้ใดก็ตายเบิด ล้มแล้วมันก็ต้องลุกเองเลยเว้ย คิดไปติ แม่นเขามี เขาก็ตายคือกัน แม่นเฮาทุกข์เฮาก็ตาย เนี่ย ก็คือระลึกนึกถึงตาย บ่ให้มันประมาท ฉะนั้นเฮาอันใดบ่ทันได้เฮ็ดในการทำดีนี่ เฮาก็ทำดีซะ อันนี้พูดถึงเฉพาะบุคคลที่นึกถึงความดีเด้นี่ คนบ่ฟังธรรมบ่ฮู้จักวิธีนึกดอก แม่นบ่ล่ะ บ่มีทางกันแล้วกัน เว้าเรื่องไปหาไต่กบไต่เขียด ใส่เบ็ดใส่ปลา ตึกแห ทำการทำงานหม่องหั้นหม่องนี้ อีนั่นเป็นตาซัง อีนี่ดี บักนั่นเป็นตาซัง อีนี่เรื่องการมงการเมือง เรื่องกีฬา พวกติรัจฉานกถา ทั้งเบิด เข้าใจคำว่าติรัจฉานกถาบ่ อย่าลม เว้าเรื่องการเมือง เว้าเรื่องสัตว์ หมาจั่งซั้น แมวจั่งซี้ เว้าเรื่องเลี้ยงกุ้ง เลี้ยงหอย เลี้ยงปู เลี้ยงปลา เลี้ยงไก่ เลี้ยงเป็ด เลี้ยงงัว เลี้ยงควาย นั่นแหละติรัจฉานกถา เว้าเรื่องอันของดีของบ่ดี ใส่ของใส่ของ มนต์ดำมนต์แดมเนาะ นี่เอิ้นว่าติรัจฉานกถา มันมีมาก แต่เว้าเรื่องติรัจฉานกถา นี่แหละ เยอะแยะ ฟัง เฮาพยายามทรงอารมณ์อันเป็นกุศลไว้ เมื่อนึกถึงความตาย อันใดบ่ทันได้เคยเฮ็ด พุทธเจ้าเพิ่นสั่งสอนแนวใดก็เฮ็ดให้มันมากนั่นแหละ นึกถึงอานาปานสติ ถ้ามีเวลาก็จับลมหายใจ หมายถึงพร้อมคำบริกรรมก็ได้ บ่บริกรรมก็ดี ได้ทั้งนั้นแหละ ได้ทั้งนั้น สุดท้ายก็นึกถึงพระนิพพานเป็นอารมณ์ ขึ้นชื่อว่าหม่องใดที่บ่ทุกข์ในความเกิดมีบ่นอน ไล่ไปที่บ่มี มีหม่องเดียวเพิ่นว่าดับกิเลส ดับตัณหา ดับราคะตัว ตัดความอยากออกจากจิต ตัดความอยากออกจากความคิดซะ เนี่ย นั่นเลยเอิ้นว่านึกพระนิพพานเป็นอารมณ์ เดี๋ยวมันสิถึงที่สุดแห่งอารมณ์ของมันดอก เฮ็ดไปเรื่อยๆ ทำไปมากๆ ทำให้บ่อย ทำให้มาก ทำให้ชิน เดี๋ยวมันสิรู้เอง นั่นแหละ ทำให้เป็นดุจดังญาณก็ดี รู้ก็รู้ในเฮาเองน่ะ รู้ว่าเฮาลดได้ขนาดใด ถอยได้ขนาดใด วางได้ขนาดใด บ่มีผู้ใดรู้ส่ำตัวเฮาดอก ผู้ใดสิทำนายกันว่าผู้นั้นบรรลุนั่นบรรลุนี่ อย่ามาเว้า มีพระพุทธเจ้าผู้เดียว เพิ่นก็ตายบ่แฮงแล้ว เพิ่นบ่มาเว้าแล้ว ตายแล้ว เถียงกันซื่อๆ มันย่อมรู้ในตัวเองนั่นแหละบัดนี้ ว่าผู้ใดปล่อยวางของไผของมันได้ขนาดใด ในความรู้สึกเจ้าของสิบอกเจ้าของเอง ยืนยันเจ้าของเองดอก ไผสิเว้าเรื่องรวย เรื่องลูกคนนั้นได้ดี เป็นนั่นเป็นนี่ ความรู้สึกเฮามันจืดสนิทเลย บ่สะเทือนเข้ามาเลย ฟังอยู่เด้ล่ะ ฟังก็รู้เบิดนั่นแหละว่าสูเว้าเรื่องใด ทั้งบ่โต้ บ่แย้ง บ่ขัด บ่ข้อง บ่คา เข้าใจบ่ เว้าไปโลด มึงสิรวยส่ำใด มึงก็รวยส่ำตายนั่นแหละวะ เว้าไปโลด มึงสิดีสิเด่นส่ำใด ในความดีความเด่นทางโลกนะ ก็ดีเด่นส่ำตายนั่นแหละวะ มันรู้เข้าไปกว่านั้นอีก มันทั้งบ่ปาก บ่เถียง บ่แย้งดอก รู้เข้าไปว่าพวกนี้ จักยามใดสูสิพ้นทุกข์จักเทื่อเนาะ ซ้ำ แม่นบ่ล่ะ จักสูสิไปเกิดภพภูมิใดเนาะ ความคิดแนวนี้นี่นะ มันขนาดนั้น มันรู้ทั้งพุ้นแหละ มันมีแต่ความสังเวช เวลาเขามาเว้าเรื่องจังซี่ให้ฟังก็เฉย ฟังด้วยความสลดสังเวชเลย แม่นบ่ล่ะ เมื่อสลดสังเวชลงคักๆ แล้ว เกิดเป็นความเมตตาซ้อนขึ้นมาอีกเด้บัดนี้ น่าสงสาร นั่น ไปหั่นล่ะ แต่ว่าเขายังแอ่นเอิกยกไหล่อยู่เด้ เนาะ แอ่นเอิกยกไหล่ หัวไถนรกบ่จักบ่ บ่ได้ฮู้จักเด้ แอ่นเอิกยกไหล่ แต่ว่าหัวไถนรก จมลงพุ้น เว้าดูถูกผู้นั้น เว้าดูถูกผู้นี้นะ มันไปหั่นเด้ มีพูดถึงคนทั้งโลก เนาะ เป็นจั่งซั้น พวกเฮานี่พยายามทรงอารมณ์อันเป็นกุศล เข้าฌาน ทรงฌาน เพ่งฌาน ถืกเบิดนั่นแหละ เพ่งไปในอารมณ์เดียว จั่งซี้ พุทโธกับพุทโธไปโลดนี่ก็เพ่งคือกัน ได้ทั้งนั้นแหละ แล้วว่าไผสิเอิ้นชื่อว่าจั่งใดก็ซ่างดอก มัน 40 อย่างพุ้น ฐานที่ตั้งแห่งการกระทำ จึงเอิ้นว่ากรรมฐาน เป็นเครื่องอยู่ของความคิด บ่ให้คิดไปเรื่องใหม่ ให้คิดแต่ใน 40 อย่างนี่ เอาอย่างใดอย่างหนึ่งเด้ บ่แม่นคิดทั้งเบิด บ่ซั้นก็มั่วตัวประสาทหลอนอีก เอาอย่างใดอย่างหนึ่ง พวกเฮาบ่ฮู้จักเบิดทุกอย่างดอกเนาะ เอาพุทโธล่ะง่ายที่สุดละ จำภาพพระพุทธเจ้าโลด ตายเลยก็ไปนำเพิ่นนั่นแหละ ผู้ใดไปนำเพิ่นก็เจ้าของแหละ มันบ่ได้อุ้มไผไปเด้ สิบอกให้ น่ายายเล็ก เจ้าสิไปเป็นกับแก้บ่ มันสิหนังลายๆ ตาใหญ่โปๆ อ้าปากแดงๆ เนาะ มือมันสิหนาๆ คือถุงมือนี่เด้ คือถุงมือนักฟุตบอลนี่แหละ จะไปนึกถึงจั่งซั้น แล้วเจ้าก็มีความรู้สึก เอ้ย เห็นว่า ไอ้เหยือง นักเดียม ขี้เดียดมัน เจ้ากำลังเป็นมัน จักบ่ ทำของน่าเกลียดให้เป็นของน่ารักได้อยู่บ่ ทำของน่ารักให้เป็นของน่าเกลียด ทั้งน่ารักน่าเกลียด แล้วก็ใช้สติปัญญา จักบ่ ทำของน่าเกลียดให้เป็นของน่ารัก ทำของน่ารักให้เป็นของน่าเกลียด ทั้งของน่ารักและของน่าเกลียด ให้มันเป็นของอยู่ซื่อๆ ได้บ่บาดนี้ ว่างเฉย บ่มีอารมณ์ปรุงแต่งในความ อันนี้น่ารักหรือน่าชัง บ่มี เข้าใจบ่ล่ะ ส่ำนั้นหนึ่งเด้ ส่ำนั้นก็ไปได้ละ แต่คนเข้าใจ ฉะนั้น อ่ะ สมาทานซะ สาธุ